สวัสดีคุณผู้ฟังครับ พ้อกับลุงดมลำปาว ในตำนานเล่าขาน เรื่องจริง เหตุการณ์จริง เกิดขึ้นอยู่นี่ครับ คุณผู้ฟังท่านใดที่มีเรื่องราว อยากสิให้ทางรายการของเฮานำออกอากาศ สามารถส่งเข้ามาร่วมสนุกกับทางรายการได้ครับ ส่งเข้ามาที่ udom.srr@gmail.com ลุงดมเป็นคนเล่า คุณผู้ฟังเป็นคนฟัง เรื่องอาถรรพ์ เรื่องวิญญาณ เรื่องสยองขวัญ พ้อกันอยู่นี่ครับ มื้อนี้พาคุณผู้ฟังมาฟังเรื่องราวของย่ากับลูกสะใภ้ เรื่องราวเกิดขึ้นอยู่จังหวัดอุดร เป็นเรื่องจริง เหตุการณ์จริง ก่อนสิไปฟังเรื่องราวที่เกิดขึ้น ฝากคุณผู้ฟังกดติดตาม กดซับสไครบ์ กดแจ้งเตือน เป็นกำลังแรงใจให้กันครับ เรื่องราวของลูกสะใภ้กับย่า เป็นตำนานเล่ากันมาโดนแล้วเด้อครับ คุมื้อนี้ก็ยังมีเรื่องราวให้เล่ากันอยู่บ่ขาดสายครับ มาฟังเรื่องราวที่เกิดขึ้นอยู่จังหวัดอุดร เป็นเรื่องจริงเหตุการณ์จริง ลูกสะใภ้คนงามคนหนึ่งครับ ตอนที่บ่ทันได้แต่งกับลูกชายของยายคนนี้ก็เพิ่นเว้าม่วนๆ แรกๆ นี่ก็เว้าม่วน กิริยาท่าทางมารยาทดีครับ แต่พอเวลาผ่านไป หลังจากที่แต่งงานกันเข้ามาอยู่ในบ้านเป็นที่เรียบร้อย เธอก็เปลี่ยนจากตอนแรกๆ ตอนที่เข้ามาแรกๆ ครับ เป็นคนละคนเลย เป็นคนที่ขี้หึงหวงครับ แล้วก็ขี้งก ขี้งกแบบอยากได้แต่ของผู้อื่น โดยเฉพาะสมบัติของแม่ผัวนี่ อิหยังเป็นของแม่ผัวนี่เอาเบิด แม้แต่สร้อยแหวนเงินทอง พระเครื่อง เพราะว่าแม่ผัวนี่เป็นคนที่ธรรมะธัมโม มักเข้าวัด แต่ก็จ่มเก่งคือกันครับ อันนี้เป็นเรื่องของลูกสะใภ้กับย่า เป็นปูนกับขมิ้นคู่กันว่าจั่งซั้นครับ ทุกเช้านี่สิได้ยินเสียงทั้งสองคนนี่ทะเลาะกัน ว่ากันด่ากันทุกมื้อ จนลูกชายนี่ ผู้เป็นลูกชายนี่เบื่อหน่าย เว้าหยังก็เว้าบ่ได้ อันนั้นก็แม่ อันนี้ก็เมีย ต่างคนต่างเว้าประชดกันระหว่างลูกสะใภ้กับย่าครับ ส่วนลูกชายนี่อีกสองคน เพิ่นก็แต่งงานออกบ้านออกเรือนไป เหลือแต่คนน้อย เพิ่นขันอาสาสิดูแลแม่เอง เพิ่นว่าจั่งซี้ครับ ครอบครัวนี่มีลูกชายนำกันอยู่สามคน เป็นผู้ชายล้วนๆ อีกสองคนก็ไปแล้ว ได้เมียก็ไปอยู่นำเมีย อีกคนสุดท้องนี่เอาแต่งเมีย เมียก็งามๆ แต่งคนงามดอก แต่ว่าเว้าบ่ม่วน หลังจากที่แต่งงานเข้ามาอยู่กับผัว อยู่กับสามี อยู่ในบ้านของย่านี่แหละ มื้อหนึ่งขณะที่ลูกชายเพิ่นนี่ออกไปในเมืองครับ ไปทำธุระครับ เหตุการณ์เกิดขึ้นแบบนี้ครับ แม่ของผัวนี่ถามลูกสะใภ้ว่า "อีนาง อีนาง อีหล่า มีแนวกินเที่ยงบ่ มื้อนี้แม่หิว หิวแล้ว แม่หิวข้าว อีหล่า หาอาหารแนวมาให้พ่อแม่กินแหน่" ส่วนลูกสะใภ้เพิ่นก็หน้างอย่างทืบกระเซ้า ต่ำ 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 ได้แจ่วบองถ้วยน้อยๆ มาพร้อมข้าวเหนียวกระติบหนึ่ง พูดอย่างประชด อย่างเสียงแข็งว่า "มีแค่นี้ละ กินได้ก็กิน กินบ่ได้ก็ไปหาเฮ็ดเอา เฒ่าแล้วเฮ็ดกินบ่เป็น อย่าจ่มกินไปหลาย" เพิ่นว่าจั่งซี้ ว่าให้ย่า ว่าให้แม่ผัวครับ ส่วนแจ่วบองก็เผ็ดฮ้อนครับ น้ำซุปน้ำแกงก็บ่มี ผู้เฒ่าเนาะ กินไปก็แบบจ่มไป จิบจ้ำแปะ แปะ แปะ มันก็แห้ง ส่วนยายนี่ก็นั่งกิน จิ้มข้าวเหนียว จิ้มกับแจ่วบอง น้ำตานี่ก็คลอ โอ้ย คิดฮอดตั้งแต่มึงเข้ามาอยู่ใหม่ๆ เด้ มึงตะกี้มึงมาใหม่ๆ มึงคือดีแท้ อีนางนี่ มึงว่าบ่ได้มาอยู่แล้วมันคือออกลายแท้ โอ้ย กูนี่ กูมาซ้ำใจหลายแท้น้อ เนาะ กูเอาคนผิดแล้วเป็นลูกสะใภ้นี่ เพิ่นว่าจั่งซี้ครับ ส่วนยายนี่ก็ได้จ้ำปลาร้ากับแจ่วบองนี่แหละ ข้าวเหนียวก็แปะ แปะ แปะอยู่ สักพักหนึ่งเรื่องเกิดแบบนี้ครับ ย่าจ้ำแจ่วบองแห้งๆ น้ำบ่มีซะแล้ว แปะ แปะเข้าไป ข้าวติดคอแล้วผู้เฒ่าเนาะ "โอ้ย น้ำมีแม่นี่ล่ะ น้ำ โอ้ น้ำ น้ำ" แต่ลูกสะใภ้นั่งมองเฉยๆ พูดเพียงว่า "ตายโลด หือ นั่นละ จักสินั่นละ กินคำใหญ่หลายเป็นซั่นละ" แม่เฒ่า ยายเฒ่า ข้าวติดคอ ดิ้นทุรนทุรายครับ ในที่สุดตาเหลือกตาส้น ขาดใจตายทันทีครับ ชาวบ้านอยู่บ้านรอบๆ ข้าง เขาเจ้าบ่ได้ยินเสียงที่ลูกสะใภ้กับย่าอยู่นำกัน บ่ได้ยินเสียงโวยวาย บ่ได้ยินเสียงเว้าหยัง นึกว่าบ่มีเรื่องมีราวหยังกัน ชาวบ้านเว้าจั่งซี้ครับ ว่าลูกสะใภ้คนนี้ เอ๊ะ มื้อนี้มันคือแปลกๆ ว่าได้ยินเสียงป้อยเสียงด่ากัน อยู่บ้านกันสองคน ลูกสะใภ้กับย่า เอ๊ะ มันเกิดอิหยังขึ้น ไทบ้านได้แต่สงสัยครับ ส่วนลูกชายเพิ่นก็ไปธุระในเมืองพู้นแหละ พอเกิดเรื่องแล้ว ลูกสะใภ้นี่โทรไปบอกผัว "ท้าว ท้าว" โทรไปบอกผัว "ท้าว ฟ้าวมา แม่เจ้าเป็นอิหยังบ่ นอนนิ่งเลย ตาเหลือกตาซ้อน เจ้าฟ้าวมาเบิ่ง ฟ้าวมาเบิ่ง ท้าว ท้าว เร็วๆ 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 ข้อยเฮ็ดหยังบ่ถืกแล้ว ข้อยตกใจ ข้อยสั่นหมดแล้ว โอ้ย เร็วๆ เร็วๆ ท้าว เร็วๆ" ส่วนลูกชายของยายได้ยินเสียงโทรศัพท์เมียโทรไปบอกซั่นก็รีบกลับมาบ้านอย่างเร็วเลยครับ พอเขาเข้ามาถึงบ้าน หัวใจแทบแตกสลาย พบศพของแม่นอนแน่นิ่ง เขานี่น้ำตาคลอ เขาฮู้แล้วว่าเกิดอิหยังขึ้น เพราะว่ามีคำเข้าลิ้นแม่จุกปากอยู่ ส่วนเมียได้บอกว่าแต่ว่า "ท้าว ขอโทษ ฉันขอโทษเด้อท้าว ฉันดูแลแม่ของเธอบ่ดีเอง ฉันขอโทษ ฉันขอโทษเด้อ" ส่วนผู้ผัวนี่ได้แต่น้ำตาคลอ เฮ็ดหยังบ่ถืก ได้แต่นั่งทรุดลงกับพื้นครับ วันเวลาผ่านไปครับ ลูกสะใภ้นี่ก็มีครอบครัวนี่แหละ มีอยู่กับผัวนี่แหละ อยู่กินกันอยู่เรื่อยมา หลังจากที่แม่ผัวตายแล้วครับ อันเพิ่นก็ว่า อันนี้ก็ของกู หลังจากที่แม่ผัวตายไปแล้ว อันนี้ก็ของกู อันนี้บ่แม่นของมึงเด้เนี่ย ของกู เพิ่นว่ากับผัว ผัวได้แต่เอือมระอากับเรื่องที่เกิดขึ้น อันใดของย่า เพิ่นก็ว่าของเพิ่นเบิด โอ้ย จะแม่นเนาะ ผู้ผัวได้แต่รำพึงรำพัน โอ้ย อยากได้ก็เอาไปโลด ตายไปก็เอาไปนำบ่ได้ดอก มึงแต่มึงงกเนาะ เพิ่นได้แต่จ่มให้เมียเพิ่น เพิ่นบ่กล้าเว้าเสียงดังครับ หลายปีผ่านไปครับ เวรกรรมตามสนองเห็นบ่ เมียเพิ่นก็เริ่มป่วยครับ ขยับตัวบ่ได้แล้ว แขนขาก็บ่มีแฮง ปากก็สั่น พูดบ่ออก บ่เป็นถ้อยเป็นคำ ผัวนี่ได้แต่คอยป้อนข้าวป้อนน้ำ แต่ก็ป้อนแบบอย่างเดียวที่เพิ่นเคยป้อนแม่เพิ่นนั่นแหละ แจ่วบองกับข้าวเหนียว เพิ่นว่าจั่งซั้นครับ โอ้ย โอ้ย เฒ่า บ่มีน้ำแกง มีน้ำซุปบ่ คือแห้งแท้ เฒ่า เจ้าบ่เหลียวตนข้อยบ่ เงินทองคือหลายอยู่ เจ้าคือบ่ซื้อมาให้ข้อยกินแหน่ ส่วนผัวนี่นั่งเงียบ เหลียวเบิ่งเมียด้วยความสังเวช เป็นเหตุการณ์ที่เกิดขึ้นอยู่กับครอบครัวนี้ครับ เรื่องราวดำเนินการต่อไปครับ เช้าของมื้อหนึ่ง บ่มีน้ำเสียง บ่มีน้ำใจ กินไป ส่วนผู้คนป่วย เมียผู้ป่วยนี่ก็กินไปสักพักหนึ่งก็สำลัก สำลักข้าว สำลักน้ำ น้ำตาเธอนี่ก็ น้ำตาของผู้เมียนี่ ที่ป่วยอยู่ก็ซึมไหล แล้วก็ทุกคำที่กลืนข้าวเข้าไป น้ำเข้าไป มันก็จุกอยู่ในคอ เธอก็นึกถึงได้ตอนที่เธอเฮ็ดกับย่า ว่ามันย้อนกลับมาหาเธออีกแล้ว แม้แต่พี่น้องก็บ่มาเยี่ยม บ่มายาม บ่มาถามข่าว ในระหว่างที่เธอป่วย ญาติพี่น้องช่างแล้งน้ำใจกับเธอ หลังที่เธอเคยเฮ็ดกับย่าหลายๆ ปีที่ผ่านมาครับ เธอนอนป่วยอยู่อย่างทรมานหลายปีครับ สุดท้ายแล้วก็ตายอย่างโดดเดี่ยว ผัวนี่นั่งดูห่างๆ มองเหมือนเธอนี่เคยเฮ็ดกับแม่เขาจั่งซั้นแหละ จั่งใดก็จั่งซั้น เกิดขึ้นกับเธออีกแล้วครับ ไทบ้านเพิ่นพากันลือกันว่า คนเฮาน่ะเกิดมาบ่พ้นกรรมเก่าดอก ที่ตนได้ก่อไว้กับแม่ผัว แม่ผัวนั้นจากไปด้วยความทุกข์ทรมาน เพราะว่าสะใภ้คนนี้ใจร้ายเหลือเกิน สะใภ้คนนี้ก็ตามไปในเส้นทางเดียวกันกับแม่ผัวคือกัน เพิ่นว่ากรรมที่บ่ต้องรอชาติหน้าดอกครับ เพียงแต่ว่ารอเวลาเท่านั้นเอง มันย้อนกลับมาหาเขาแม่นอีหลีครับ นี่ล่ะคือเรื่องจริงจากจังหวัดอุดร เวรหรือกรรม คิดเบิ่งเอาก็แล้วกันครับ คุณผู้ฟังครับ กับเรื่องลูกสะใภ้กับย่า เรื่องจริงเหตุการณ์จริง เกิดขึ้นอยู่จังหวัดอุดร นำมาเล่ากับคุณผู้ฟังได้ฟังกัน กับลุงดมลำปาวมื้อนี้เล่ากับคุณผู้ฟังได้ฟังกัน ขอบคุณห้องบันทึกเสียงรถทัวร์เรคคอร์ด ภาพและบทจาก AI วันนี้ลาคุณผู้ฟังไปก่อน ฝากคุณผู้ฟังกดติดตาม กด Subscribe กดแจ้งเตือน เป็นกำลังใจให้กับผู้จัดนะครับ คลิปนี้ลาไปก่อน สวัสดีครับ